오늘 제가 마크영상으로 돌아왔습니다. 로딩이 될 때까지 기다리겠습니다. 오늘은 새로 만들기를 할 거예요. 새 월드 만들기. 일단 난이도는 평화로워. 맵 시작. 렉 걸렸어요. 시드가 있는데 한번 뭐 이것저것 만져보고 볼게요. 아 뭐야 이거. 오 이런 거고. 뭔가 안 되는 느낌인데 되겠죠? 됐다. 뭐야? 뭐야? 다 챙겨. 지도래. 참난 거. 절대로 받지 않도록. 아까워도 지금 이거 밟으면 되는데. 아프다. 아프네. 그래도 딱 떼면 덜 받을 것 같아. 아픕니다. 저는 TNT 잘 밟으면 이렇게 큰일 납니다. 그래서 좀 덜 밟게 조심해줘야 돼. 아니 덜 밟게가 아니라 안 밟게 조심해줘야 되는데 이건 뭐죠? 발판을 캐면 아마도 펑 터질 겁니다. 발판을 캐. 제가 발판 캐볼까? 대피면 서지품 유지될까? 아마 서지품 설정을 안 맞아. 왜 요 썩은 고기가 있지? 난 좀 비싼 거. 난 작뼈가루를 만들 수 있으니까 챙겨갑시다.
집합 유지를 키고 뭐 무슨 때문에 뭐 죽어보자고요. 한번 죽어봅시다. 뭐 죽어보자. 어차피 뭐 이거 어디? 우리 지금 왜? 어머나 지붕 끝에 이렇게 여기서 바로 엄청길 가겠다. 엄청길 가기네. 엄청길 가기라고 했죠? 죽어버렸네. 죽어버렸네. 다시 뭐가 응? 왜 이렇게 이런 뭐야 이렇게 올라가는 길이 있었지 않나? 그럼 내가 굳이 저걸 왜 뚫고 내가 왜 굳이 저길 올려 그랬을까? 이렇게 가는 길이 다 있는데도 정말 난이도는 하나도 들어가지 맙시다. 야, 이거 제가 제 폰에 인사를 못 드리고 갑자기 끊겼어 했어요. 그것 좀 양해 부탁드려요. 뭐야. 교목 보인다. 물 건너야 되는 그냥 물 건너주자. 이 마을을 왜 이렇게 생겼을까요? 오, 네, 굉장히 한국들. 뭐야? 에메랄드. 에메랄드. 오?
참 나무도 평화로워. 안 때리. 원래는 때리는데 나무가 평화로움이라 안 때리나 봐. 뭐죠? 찡찡이 나오려니까 이게. 뭔 이쁜 깍지인가? 와우. 그냥 뼈가루도 얘로 바꿔. 어쨌든 엄마. 이벤 토리가 온 뼈가루 주면 색깔이 펜이니까. 어허. 오, 좋은 방법. 그냥 이렇게 정말 잘. 이렇게 줌만 이렇게 줌이나 자 몰래 들어가는데 집중이 없네. 이건 뭐야? 오, 너무 거래 못하네. 주민 거래 못하. 뭐야요? 뭐 이쯤 뭐야 이 뭐? 오, 일물량된. 뭐야 이거 뭐 2층 복합인가? 뭐야요? 이 중간 문은 또 뭔데? 아, 나 진짜 지금 주인의 작업 왜 이렇게 징징이 들? 뭐야 나 방금 컴퓨터 불렀던 것 같은 아닌가? 문 모이네. 아무것도 없고. 너도 아무것도 없지. 너도 아무것도 없고. 너는 뭘 거래 안. 너도 거래 못해. 너도 거래 못해. 너도 거래 못해. 이건 뭘까? 이렇게는 되지? 뭐 난이도 쉬운 거 하고 저걸로만 주고 끝내야겠다. 에이
이제 끝내도록 하겠습니다.